ই কিতা কও বা, কিতা অইছে? ও বুয়াজি, বুয়াজি, কানো গো, বাড়িত নি? দেখরায় নি খাইতে খাইতে কিলা শক্তি বান্ধিছে, ইলা নি জান। টান টান বাদশা পাইছে, ডেইলি ছাগল ধানো ছাড়ি দিলা। ইতা খাতরামি কার লাগি পাইছো, নলা খাতরামি করনি। ই কিতা বা, ইনি ন ছাগল ইগু টানইন কি? কে রে বো? কিতা বা, কিতা অইছে? ছাগল টান দেওয়া সাথ দিতাম নি? ও বা, যা, ও ছাগল গু টানি আনতায় পাররায় না নি বা? কিতা বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা অইছে? ই ছাগল ইগুরে ইনো টানো কেনে বা? ভাই সাব, ও ছাগল গু ইলাইতা পাররায় না। ইগু কান থাকি ধরিয়া লইয়া আইলে আর কিতা চিল্লাও নি? ইস, ও ছাগলে আমারে দুই তিন দিন থাকি ওলা সাতানি সাতা সীমার অতিরিক্ত। ইগুরে টানতে টানতে আমার সারা গা শক্তি শেষ। কেনে বা, কিতা অইছে? ই ছাগলে তুমারে কিতা সাতার? আর ইগু ছাগল ইগু কার? তুমার নায় নি? ইগু ফুবার বাড়ির বুয়াজির। ও, হেন ছাগল নি তে, হেন ছাগল ইগু তুমি ধরিয়া লইয়া আটো কিয়ার, তুমারে কিতা জ্বালার গিয়ে? আইজ দুইটা দিন থাকি খেতর যেবলাই এবলাই আফায় ছাগল টানো, ছাগল টানো। এরে, আমি যদি বেটিরে গিয়া কই, ইয়ো, সকালে তুমার ছাগল আমার ধানো আইছে, বেটি আবার দুই পরিবার ছাড়ি দে। খবিস বেটি আমার লগে লীলা করে দিছে। বেটিরে তিন দিন থাকি বুঝাইয়ার, তারপরে বেটি ছাগল ছাড়ি দে। বেটিরে গিয়া আমি যত বুঝাই, এত বেটি বারো উঠে। অখন গিয়া দেখি এমন বাট্টে ধান খাইছে, বুঝা যার হে গিয়া দাইয়া নিছে দাইয়া। অখন আর বেটিরে বুঝানি দিতাম না, বেটি আমারে ক্ষতিপূরণ দিব ছাগল। দরকার অয় বিচার লাগাইমু। ও বা, চাও, ই কিতা কও বা, ওলা বেটির ছাগলে ধান খাইন, দুই তিন দিন ধরি তুমি বেটিরে কইরা। ওই, ওই, ঠিক আছে, তো ধান খাইছে, এমনে দাইলিছে নায় নি? ইস, কইরে নি, দাইলিছে, দাইলিছে, ডাইরেক্ট দাইলিছে। ও দে, ও দে। দীর্ঘা সব ধরছো নি গিয়া? না দীর্ঘা আছিল না তুমি লাগাইছো? না, না, তো দীর্ঘ লগে আছিল। হায় রে বা, তে তো বেটিয়ে ছাগল ছাড়ছইন কি না? দীর্ঘা দিছইন কিমান ছুটিয়া আইছে, ইগে কি জাত শক্তি করে ছুটিয়া আইতে পারে, বুঝছো নি? দীর্ঘা দে না। তে? ও ওলা ছাড়িয়া থই দে, ও ওলা। বুঝছি, বুঝছি, ও দীর্ঘা দিছইন, মাইনষে বুঝতা পারে দীর্ঘা দিছইন ছুটিয়া আইছে। ও এর লাগি মনে কয় দীর্ঘা লগে দিয়া ছাড়ি দেই, না নি? এই গেলা জাগা। ছাগলে গিয়ে তো আর বুঝে না, বুঝছো নি? অখন কিতা ওরা ছাগল আইছে আর ছাড়ি দেও দিয়া বেটিরে বুঝাও। ছাগলে গিয়া বুঝের নি, কিন্তু মালিকে তো বুঝা কথা। না, না, ঠিক আছে, মালিকে তো বুঝতা রে, অখন ছাড়িছইন কিতা করবায়? তুই অগুতে একটা মিনিট ধর, আমি আমার গাটা চা লাগাই। গাটা লাগাইছো না নি? হায় রে বা, কিতা কও। তে যাও, ছাগল অগু ছাড়ি দিতাম নি বাইরে। আরেক দিন ইয়ো করবা এনে, আইজ আর ছাড়ি দেই। ধর, যা। No, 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 no. যাগি, যাগি। হে, তুই আমার ছাগল কিতা করলে বে? আরে বা, ছাগল ইগু আর একদিন ছাড়ি দেও, বেটিরে বুঝাইবা, ইগু বুঝের নি বা ছাগল ইগে কও চাই, হি? ইস, ই কিতা করলে বে? আমার ছাগল ছাড়িচ্ছে, রঘু, দৌড়, দৌড়। ই কিতা কও বা, কিতা অইছে? কিতা বা, কিতা অইছে? ও ভাই সাব। মাথা ইয়ো হইছে রে ভাই। হে? আমারে অখান দা বুঝা, তোরে কিগিয়ে কইছে ছাগল ছাড়তে? ফাতরামি করস নি আমার লগে, বিয়াদব। কিতা বা ভাই সাব, কিতা অইছে? ওগু ছাড়িলাম কই, যাওগি, ইয়ো, আরেকদিন আইলে, ইয়ো, ধরিলিবা নে। অখন বুঝাইয়া নিয়া দিলাও রে বা, ওগু, বুঝছো নি? আয় দেখি ভিডিও কিতা কয়। আচ্ছা, দেখো, যাও, লইয়া যাও। তুই আমার লগে। ওই আইয়ার। বুয়াজি, ও বুয়াজি, বুয়াজি, কানো গো, বাড়িত নি? ও বুয়াজি, তুই তোর হারে আমি কওয়াত আইছি, বেটিয়ে দরজা লাগাইয়া গেছে গি সরু। ওই বা, ইন দরজা ইতা লাগাইয়া কানো গেলা দেখো চাই, ছাগল চুগল টান ইতা টানু নাই, নাই নি? না, আর কামাই তোর বান্ধিয়া থই দিব। ইয়াল্লা রে বো, রাগ উঠি গেছে না, আর অখন তো উঠার কথা। দেখো চাই, এইন কানো গেলা যেন গরুর ফালাইয়া। উবাও তে হুনো তে রে, অখন বান্ধিয়া নিয়া থইয়া কিতা করতায় রে বাজু? হ্যাঁ রে বা, বেটি যে ছাগল আছইন, বেটির ইখান টানো নাই। বেটিয়ে ছাগল থইয়া গেছে গি সইরো। ওই রে বো, ইখানো তো এক কথা, বুঝছো নি? আচ্ছা, তে আর কিতা করবায়, গরু ছাগল এগুরে খাবাইও, আর হাইঞ্জা অই গেছে, এগুর পেট মে ভরা, বুঝছো নি? অখন আর কিতা করবায়, তে আর নিয়া থই দেও বান্ধিয়া। না, আর না অইলে অনো তান ঘরো ছাড়িয়া যাও গিয়া। ও, ই বেটির খাল ফালাই গুনিয়া অই ধরতো। ওই। ওই বা তানি গম চুরি করিয়া লইব। ওই, আচ্ছা, এক কাম করো। বেইমান বেটি। ওই, তে আর অনো ছাড়িয়াও যাওগি, বুঝছো নি? এরে বা হুনো। ও অনো ছাড়িয়া যাওগি, তান অনো বান্ধিয়া যাওগি। আর যদি আয় না নি, তে বিচার লাগাই দিও, বুঝছো নি? অনো বান্ধিয়া দিয়া যাইও গি খুটাত। ও অনো বান্ধিয়া যাও গিয়া। ও তাইন আইলে এমনেউ দেখবা, বুঝছো নি? আচ্ছা, তে আর বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, যা। ওই, তে আর যাই, আর দেখিও আইলে আর, বুঝছো নি, বিচার লাগাই দিও তুমি।